있잖아. 글이 밥이 되고 밥은 또 글이 되라. 그리고 빌어줬어요. 고단한 인생이 이 사람의 발목을 붙잡지 않기를. 그건 그저 신이 위대한 작가를 만들어내기 위해 준비한 잠깐의 시련이기를. 지금 겪는 고통의 시간이 시련기가 아니라 수련기이기를. Don't wanna say goodbye. I wanna hear your voices in dreams. Don't wanna see your tears.